ގެނެސްދެނީ ރައްޔިތުންގެ މަޖިލީހުގެ ދާއިރާތަކުގެ ބަހުސް 2009. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަދި ރޭޑިއޯއިން މި ޕްރޮގްރާމް އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ހެޔޮއެދުންތައް ދަންނަވާލަން. އަދި މިގަޑީގަ އަޅުގަނޑު ބޭފުޅުންނާއި ބައްދަލުކޮށްލީ ދާއިރާތަކުގެ ބަހުސްގެ 47 ވަނަ ޕްރޮގްރާމް ގެނެސްދިނުމަށްޓަކާ. އަދި މި ޕްރޮގްރާމް އަޅުގަނޑުމެން ޚާއްޞަކޮށްލާފަ ވަނީ އިހަވަންދޫ ދާއިރާ A02އަކަށް. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ބަހުސްގަ ބައިވެރިވަޑައިގަންނަވާ ކެންޑިޑޭޓުންގެ ނަންފުޅުތައް ދަންނަވާލާނަން. މިހާރު ސްޓޭޖްމަތީގަ ކެންޑިޑޭޓުން އެތުރިވަޑައިގެން މި ތިއްބެވީ އިލެކްޝަންސް ކޮމިޝަނުގެ ގުރުއަތުން އެބޭފުޅުން ތަރުތީބުވެވަޑައިގެންފައިވާ ގޮތުގެ މައްޗަށް. އެހެންނަމަވެސް، ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ސުވާލުތައް ދަންނަވަމުން ގެންދާނީ، ޕްރޮގްރާމް ފެށުމުގެ ކުޑަވަގުތުކޮޅެއްގެ ކުރިން ޓެލެވިޒަން މޯލްޑިވްސްގަ ނެގުނު ގުރުއަތުން ތަރުތީބުވެގެން ދިޔަ އުސޫލުގެ މަތިން. އާދެ، އަޅުގަނޑުގެ ގާތުން ދުރަށް ނަންފުޅުތައް ދަންނަވާލަމުން ގެންދާނަން. އެންމެ ފުރަތަމަ އަމިއްލަ ކެންޑިޑޭޓް ޢަބްދުﷲ ކަމާލުއްދީން، ދިވެހި ރައްޔިތުންގެ ޕާޓީގެ ކެންޑިޑޭޓް އަޙްމަދު ނިޒާމް ކެލާ ނިޒާމް، އަމިއްލަ ކެންޑިޑޭޓް ޢަލީ ސިރާޖް، ޖުމްހޫރީ ޕާޓީގެ ކެންޑިޑޭޓް މުޙައްމަދު ޢަބްދުﷲ، އަމިއްލަ ކެންޑިޑޭޓް އަޙްމަދު ފުއާދު، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ކެންޑިޑޭޓް އަޙްމަދު ޢަބްދުﷲ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާޔާ ހެޔޮއެދުންތައް ދަންނަވާލަން. އާދެ، ޕްރޮގްރާމް ކުރިއަށް ދާއިރު ކޮންމެ ބޭފުޅަކު ވެސް ވާހަކަފުޅު ދައްކަވަންވީ ސުލޫކީ މިންގަނޑު މިހާރު އަޅުގަނޑުމެން ވާނީ ތިބޭފުޅުންނަށް އަރުވާފަ. އަދި ވަގުތު ހިނގަމުން ދާނެ ގޮތުގެ ތަފްސީލު ވެސް ވާނީ ދަންނަވާލެވިފަ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަގުތާ ބެހޭ ގޮތުން. އާދެ، ވަގުތު ހަމަވުމުން އަޅުގަނޑުމެން އަޑު ކަނޑާލާނަން. އެހެން އެ ވާހަކަ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. އާދެ، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑު މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގެ މަޤްޞަދަކީ ވޯޓުލާ މީހުންނަށް މިކަމާ ބެހޭ ގޮތުން ވީހާވެސް ގިނަ މައުލޫމާތު ގެނެސްދިނުން، ކެންޑިޑޭޓުންގެ ފިކުރުފުޅާ، ވިސްނުންފުޅާ، އެބޭފުޅުންގެ ޚިޔާލުފުޅު ހުރި ނެތް ގޮތް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުން. އާދެ، ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ މި ދާއިރާއާ ބެހޭ އެހެނިހެން ބައެއް މައުލޫމާތު. އާދެ، ދާއިރާއަކީ ތިލަދުންމަތީ އުތުރުބުރި އިހަވަންދޫ ދާއިރާ A02. އިދާރީ ދާއިރާގެ އާބާދީއަކީ 20,035. އިންތިޚާބީ ފަސް ދާއިރާއެއް ބެހެމުން ދާއިރާއަކަށް ޖެހޭ ނިސްބަތަކީ 4007. އިހަވަންދޫ ދާއިރާ A02ގަ ހިމެނޭ ރަށްރަށަކީ މޮޅަދޫ، އިހަވަންދޫ، މާރަންދޫ. އިންތިޚާބީ ދާއިރާގެ އާބާދީއަކީ 3997. މި ދާއިރާއަށް ކުރިމަތިލެއްވި ކެންޑިޑޭޓުންގެ އަދަދަކީ ޖުމްލަ ހައެއް. އަދި މިހާ ހިސާބުން ބަހުސް ފެށުމާގެން އަޅުގަނޑު ކުރިއަށްދާނަން. އަދި ފުރަތަމަ އޮންނާނީ އަމިއްލަފުޅަށް ކޮންމެ ބޭފުޅަކު ވެސް ތަޢާރަފްވެ ވަޑައިގަތުމުގެ ބުރު. ކުރިން އަޅުގަނޑު ދަންނަވާލި ގުރުއަތުގެ ތަރުތީބުން އަޅުގަނޑު އެންމެ ފުރަތަމަ 1 މިނެޓުގެ ވަގުތު އާދެ ފުރުސަތު މިއަރުވަނީ ޢަލީ ސިރާޖަށް. އަމިއްލަފުޅަށް ތަޢާރަފްވެ ވަޑައިގަތުމަށް ޢަލީ ސިރާޖަށް 1 މިނެޓުގެ ވަގުތު އަރުވާފިން. ވަގުތު ފެށުނީ. އައްސަލާމު ޢަލައިކުމް. އިހަވަންދޫ ދާއިރާގެ އެންމެހާ ރައްޔިތުން. އަޅުގަނޑުގެ ނަމަކީ ޢަލީ ސިރާޖް. އަޅުގަނޑު ތަޢުލީމް ހާސިލްކުރީ އިހަވަންދޫ މަދްރަސާއިންނާއި، މަދްރަސަތުލް އަޙްމަދިއްޔާއިންނާއި، ސައިންސް އެޑިއުކޭޝަން ސެންޓަރު. އެއަށްފަހު ރާއްޖެއާ ރާއްޖޭން ބޭރުން ތަފާތު ކޯސްތައް ހަދާފަ ވާނެ. އަޙްމަދިއްޔާގަ އަޅުގަނޑު ތަޢުލީމް ހާސިލް ކުރި އިރު، އަޅުގަނޑު އެ ސްކޫލުގެ އިނގިރޭސި ޖަމިއްޔާ، ދިވެހި ޖަމިއްޔާގެ ރައީސްކަން ކުރިން، ސްކޫލް ކެޕްޓަންކަން ކުރިން، އެންމެ ފަހު އަހަރު ސްކޫލުގެ އެންމެ ރަނގަޅު، އެންމެ މޮޅު ދަރިވަރަކަށް ހޮވިފަ ވަނީ އަޅުގަނޑު. ސްކޫލް ނިމުމަށްފަހު އަޅުގަނޑު ގުޅުނީ ދިވެހި ސަރުކާރުގެ ޚިދުމަތަށް. އެ ސަރުކާރުގަ އުޅެމުން އަޅުގަނޑު ތަޢުލީމީ ދާއިރާގެ ޚިދުމަތްކުރިން. އަދި ދިވެހިރާއްޖެއަށް މިގެނައި މިއާ ޑިމޮކްރަސީގަ ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން ވަރަށް މިނިވަންކަމާއެކު ވަކިފަރާތަކަށް ނުޖެހި މަސައްކަތްކޮށްފައިވާނެ. މިކަން ދިވެހި ރައްޔިތުން ބަލައިގަންނަކަން ޝުކުރުވެރިކަމާއެކު އަޅުގަނޑު ފާހަގަކުރަން. ޝުކުރިއްޔާ. އާދެ، ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އަޙްމަދު ފުއާދަށް. އަމިއްލަފުޅަށް ތަޢާރަފްވެ ވަޑައިގަތުމަށް އަޙްމަދު ފުއާދަށް 1 މިނެޓުގެ ވަގުތު އަރުވާފިން. ވަގުތު ފެށުނީ. ކުރިއަށް ގެންދަވާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު ފުއާދު. އަޅުގަނޑު ރަށަކީ ހާލީ ފިއްލަދޫ. އަޅުގަނޑު ތަޢުލީމް ހާސިލް ކުރީ އަޅުގަނޑުގެ ރަށުން މާލޭން، މާލޭ އިންގްލިޝް ސްކޫލުން. ދެން އެންމެ ފަހަށް އަޅުގަނޑު އަދާކުރީ ސަރުކާރުގެ ވަޒީފާއެއް، ރަށުގެ ކަތީބުކަމުގެ ވަޒީފާ. އެ ވަޒީފާގަ އަޅުގަނޑު 10 އަހަރު ދުވަހު މަސައްކަތް ކުރި. އެހެންވީމަ އެންމެ ފުރަތަމަ އަޅުގަނޑަށް މަސައްކަތް ކުރެވި މިއޮތީ ސިޔާސީ ދާއިރާގަ. ދެން މިއަދުވެސް މި މަސައްކަތް ކުރަނީ ސިޔާސީ ދާއިރާގަ. އެ ދުވަހު އަޅުގަނޑަށް އެ ބައެއް ގާނޫނުތަކާ މެދު ހިތްހަމަ ނުޖެހޭ. ބައެއް ތަކެތި ހިމާޔަތް ކުރެވޭއިރު އަނެއް ބައެއް ތަކެތި ހިމާޔަތް ނުކުރެވި ހުންނަނީ. އެހެންވީމަ މިއަދު އަޅުގަނޑު ގަސްތުކުރަނީ އެ ގާނޫނު ހަދާ މަޖިލީހުގަ މަސައްކަތް ކުރަން. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ. އާދެ، ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އަޙްމަދު ޢަބްދުﷲއަށް. އަމިއްލަފުޅަށް ތަޢާރަފްވެ ވަޑައިގަތުމަށް 1 މިނިޓުގެ ވަގުތު އަޙްމަދު ޢަބްދުﷲއަށް އަރުވާފިން. ވަގުތު ފެށުނީ، ކުރިއަށް ގެންދަވާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ހާއަލިފް، މާރަންދޫ، އިހަވަންދޫ، މޮޅަދޫ ހިމެނޭ ދާއިރާގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ތަހުނިޔާއާ މުބާރަކްބާދު އަރިސްކުރަން. އަޅުގަނޑަކީ ހާއަލިފް ތަކަންދޫއަށް އުފަން، ތަކަންދޫ މަންމަޔަކާ ބައްޕަޔަކަށް އުފަން ދަރިއެއް. އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު ޢަބްދުﷲ، އޯޝަން ވޭވް، ހާއަލިފް ތަކަންދޫ. އަޅުގަނޑު ތަޢުލީމީ ހަޔާތަށްފަހު ސަރުކާރާ ގުޅުނީ ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޚިދުމަތްތަކެއް ކޮށްދީ، ރައްޔިތުންނަށް ފައިދާހުރި މަސައްކަތެއް ކޮށްދިނުމުގެ ނިޔަތުގަ. އެހެންނަމަވެސް، އޭރު ކަންތައްތައް ހުރި ގޮތުން، އޭރު އަޅުގަނޑު ވަޒީފާ އަދާކުރި ދާއިރާގެ ވެރިން އަޅުގަނޑަށް ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ކަންތައްތަކެއް ކުރަން މަޖުބޫރު ކުރުމުގެ ނަތީޖާ ގޮތުން އަޅުގަނޑު ވަޒީފާ ދޫކޮށްލާފަ ނުކުތް ގޮތަށް އަދިވެސް މިހިރީ ވަޒީފާއަކަށް ނުގޮސް. އޭގެ ފަހުން އަޅުގަނޑު މަދަނީ ޖަމްޢިއްޔާތަކުގަ ރައްޔިތުންނާ އަދި ގައުމަށް ޚިދުމަތް ކުރުމުގަ ވަރަށް ފުރިހަމަ ގޮތެއްގަ މަސައްކަތްކޮށްފަ ވާނެ. އަޅުގަނޑުގެ ޚިދުމަތް ޖަމްޢިއްޔާ ތެރެއިން ރައްޔިތުންނަށް ލިބިފަ ވާނެ. މިހާރު މިއަދު އަޅުގަނޑަކީ ރައްޔިތުން މަޖިލީހުގަ ރައްޔިތުންގެ އަޑު އުފުލުމުގަ ދެމިހުރި މީހެއް. އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މެމްބަރެއް ގޮތުގަ މިއަދު ހަރަކާތްތެރިވީ ނަމަވެސް، މަޖިލީހުގަ އަޅުގަނޑު މިދަނީ ސާބިތުކަމާއެކު ރައްޔިތުންގެ އަޑު އުފުލާ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަމުން. އެހެންވީމަ، އަޅުގަނޑު މި ދާއިރާ ކުރިމަތިލާގެން މިހިރީ މި އަޒުމުގަ މި ސާބިތުކަމާއެކު ތިޔަބޭފުޅުންނަށް މަސައްކަތް ކުރުން. ޝުކުރިއްޔާ، ވަގުތު ހަމަވި. އަދި މިފަހަރު އަޅުން ސުވާލު ދަންނަވާލާނީ ނުވަތަ ފުރުސަތު އަރުވާނީ މުޙައްމަދު ޢަބްދުﷲއަށް. އަމިއްލަފުޅަށް ތަޢާރަފްވެ ވަޑައިގަތުމަށް 1 މިނިޓުގެ ވަގުތު މުޙައްމަދު ޢަބްދުﷲއަށް އަރުވާފިން. ވަގުތު ފެށުނީ، ކުރިއަށް ގެންދަވާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ހެޔޮ ހިތުން ހެޔޮ ނިޔަތެއްގާ ކަމަކަށް އަޒުމު ކަނޑައަޅާ، އެކަމަކަށް ތެދުވެރިކަމާއެކު މަސައްކަތް ކުރުމުން ކާމިޔާބު ދެއްވާ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ އެކަލޭފާނުގެ އާލު އަޞްޙާބޭކަލުންނަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އިހަވަންދޫ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން. އަޅުގަނޑަކީ ހާއަލިފް އިހަވަންދޫ އުއްސަކުރުގޭ މުޙައްމަދު ޢަބްދުﷲ، އަޅުގަނޑުގެ ބައްޕަޔަކީ ހާއަލިފް އިހަވަންދޫ އުއްސަކުރުގޭ އަލްމަރްޙޫމް ޢަބްދުﷲ މުޙައްމަދު. އަޅުގަނޑުގެ މަންމަޔަކީ ހާއަލިފް އިހަވަންދޫ ޗާންދަނީގޭ ފާތިމަތު ޙުސޭން. އަޅުގަނޑު ތަޢުލީމު ޙާޞިލް ކުރީ އިހަވަންދޫ މަކުތަބުން، އޭގެ ފަހުގަ މަޖީދުގޭންނާ އަދި އެމްއީއެސްއިން. އަޅުގަނޑު އާމްދަނީ ހޯދުމަށްޓަކާ ކުރަމުން އާ މަސައްކަތަކީ އިމާރާތް ކުރުމުގެ މަސައްކަތާ އަދި ރެކްރޫޓިން އަދި އޭގެ ފަހުގަ ކެމެރާ ކުރިމަތިންނާ ކެމެރާ ފުރަގަހުގަ މަސައްކަތް ކޮށްފަ ވާނެ. ސިޔާސީ ހަރަކާތެއްގަ އަޅުގަނޑަށް ބައިވެރިވެފަ ވަނީ މިދިޔަ ރިޔާސީ އިންތިހާބު ތެރޭގަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި މިފަހަރު އަޅުން ފުރުސަތު މިއަރުވަނީ ޢަބްދުﷲ ކަމާލުއްދީނަށް. އަމިއްލަފުޅަށް ތަޢާރަފްވެ ވަޑައިގަތުމަށް ޢަބްދުﷲ ކަމާލުއްދީނަށް 1 މިނިޓުގެ ވަގުތު އަރުވާފި. ވަގުތު ފެށުނީ، ކުރިއަށް ގެންދަވާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ހާއަލިފް އިހަވަންދޫ މާރަންދޫ މޮޅަދޫގެ ރައްޔިތުންނަށް އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަޅުގަނޑު ނަމަކީ ޢަބްދުﷲ ކަމާލުއްދީން. އަޅުގަނޑު ތަޢުލީމު ޙާޞިލް ކުރީ މަޖީދިއްޔާ ސްކޫލުން. އަޅުގަނޑުގެ ލޮބުވެތި މަންމަޔާ ބައްޕަޔާ އަދި އަޅުގަނޑުގެ އަނބިދަރިންނާ އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ މީހުންނާ މި ހުރިހާ އެންމެންގެ ފަރާތުން ހިތްވަރު ލިބިގެން މިހާތަނަށް އަޅުގަނޑު ކުރަމުން އާ މަސައްކަތަކީ ދިވެހި ގައުމަށާ ދިވެހި ރައްޔިތުންނަށް ޚިދުމަތް ކުރުން. މި ގޭތެރެއިން އަޅުގަނޑަށް ލިބުނު ތަރުބިޔަތާ އަދި ސްކޫލުން އަޅުގަނޑަށް ލިބުނު ތަރުބިޔަތުގެ އިތުރަށް ރާއްޖޭގެ އެންމެ ފަހުން ވެރިކަން ކުރެއްވި ސުމުއްލަމީރު އިބްރާހިމް ނާޞިރާ، އަލްފާޟިލް އަޙްމަދު ޒަކިއްޔާ އަދި އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ އަރިހުގަ އެބޭފުޅުން ކުރެއްވި ބަރު ބޮޑެތި ގައުމީ ޚިދުމަތްތަކުގެ އެއްކޮޅުގަ ހިފާގެން މަސައްކަތް ކުރަން ލިބުނު ކަމީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ފުރުސަތެއް. އެކަންކަމުން ހިތްވަރު ލިބިގެން އަޅުގަނޑުގެ ޙުއްބުލް ވަޠަންގެ ރޫޙު އަޅުގަނޑުގެ ހަށިގަނޑުގަ އަށަގަނެ އާލާވެ ދިރެމުން އައުމުގެ ވަރަށް ބޮޑު ސަބަބެއް. ޝުކުރިއްޔާ. އަދި މިފަހަރު އަޅުން ފުރުސަތު މިއަރުވަނީ އަޙްމަދު ނިޒާމަށް. އަމިއްލަފުޅަށް ތަޢާރަފްވެ ވަޑައިގަތުމަށް 1 މިނިޓުގެ ވަގުތު އަޙްމަދު ނިޒާމަށް އަރުވާފިން. ވަގުތު ފެށުނީ، ކުރިއަށް ގެންދަވާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އިހަވަންދޫ މާރަންދޫ މޮޅަދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު ނިޒާމް، އާންމު ނަމަކީ ކެލާ ނިޒާމް. އަޅުގަނޑުގެ ރަށަކީ ހާއަލިފް ކެލާ، އަޅުގަނޑުގެ ބައްޕަޔަކީ ކެލާ ސީދިބޭ، އަޅުގަނޑުގެ މަންމަޔަކީ ހައްވާ މަނިކެ. އަޅުގަނޑު ތަޢުލީމް ޙާޞިލް ކުރީ މަޖީދިއްޔާ ސްކޫލުން. އޭގެ ފަހުގަ މެރިޓައިމް ދާއިރާއިން ތަޢުލީމް ޙާޞިލްކޮށް، އެ ދާއިރާގަ މަސައްކަތް ކުރެވިފައިވޭ. އާދެ، އަޅުގަނޑު ސިޔާސީ ޙަޔާތަށް ނެރެދެއްވީ ތިލަދުންމަތީ އުތުރުބުރީގެ ލޮބުވެތި ރައްޔިތުން އެންމެ ފުރަތަމަ ވަރަށް ވާދަވެރި އިންތިހާބެއްގަ ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުން އަޅުގަނޑާ ވާދަ ކުރެއްވި ގިނަ ބޭފުޅުންތަކާ ވާދަކޮށް، 1000 ވޯޓުގެ ތަފާތުން ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހަށް ގުޅެވުނު. އޭގެ ފަހުގަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުކަން ކުރުމުގެ ފުރުސަތު ތިލަދުންމަތީ އުތުރުބުރީ ރައްޔިތުން އަޅުގަނޑަށް ދެއްވި. އެކަމަށްޓަކާ ލޮބުވެތި ރައްޔިތުން އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އޭގެ ފަހުގަ ސިޔާސީ ޕާޓީއަކާ ގުޅި އެންމެ ފުރަތަމަ ދިވެހި ރައްޔިތުންގެ ޕާޓީގެ ވަގުތީ ހިންގާ ކޮމިޓީގަ ހިމެނުނު. އަދި މިހާރުވެސް އަޅުގަނޑަކީ ދިވެހި ރައްޔިތުން ޕާޓީގެ ކައުންސިލް މެމްބަރަކީމު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ، ތިބޭފުޅުން ބައްލަވަމުން ތި ގެންދަވަނީ ދާއިރާތަކުގެ ބަހުސް، އިހަވަންދޫ ދާއިރާ 102ގެ ބަހުސް. އާދެ، މިހާރު މި ބަހުސްގެ ފުރަތަމަ ބުރު ނިމިގެން މިދިޔައީ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ބަހުސް ރާވާލެވިފަ ވަނީ ފަސް ބުރެއްގެ މައްޗަށް. ކޮންމެ ފަސް ބުރުގެ މައްޗަށް ހުރިހާ ބޭފުޅުންނަށް މުޅި ބަހުސްގަ ހަތް ސުވާލު ދަންނަވާލެވޭނެ. އާދެ، ދެން އަޅުގަނޑު ކުރިއަށްދާނީ މި ބަހުސްގެ ދެވަނަ ބުރާގެން. ދެވަނަ ބުރުގަ ކޮންމެ ބޭފުޅަކަށް ވެސް ދެ ސުވާލު ދަންނަވާލެވޭނެ. ފުރަތަމަ ސުވާލަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނިޓް، ދެވަނަ ސުވާލަށް 2 މިނިޓް ޖަވާބު ދެއްވުމަށް ލިބިވަޑައިގަންނަވާނެ. ގުރުއަތު ތަރުތީބުން މިފަހަރު އެންމެ ފުރަތަމަ އަޅުގަނޑު ސުވާލު ދަންނަވާލާނީ މުޙައްމަދު ޢަބްދުﷲއަށް. ސުވާލަކީ، މި ދާއިރާއަށް މުޙައްމަދު ޢަބްދުﷲ ކުރިމަތިލެއްވީ ކީއްވެތޯ؟ ވަގުތަކީ 1 މިނެޓް. ވަގުތު ފެށުނީ. ކުރިއަށް ގެންދަވާ. އާދެ. އަޅުގަނޑު މި ދާއިރާއަށް ކުރިމަތިލީ ހެޔޮ ހިތުން ހެޔޮ ނިޔަތެއްގަ ރައްޔިތުންނަށް ހިދުމަތްކޮށްދިނުމުގެ މަޤްޞަދު. އަދި މި ދާއިރާގެ ވަރަށް ގިނަ ރައްޔިތުންތަކެއް އަޅުގަނޑު ގާތުގަ އެދުމުން. އަޅުގަނޑު އެ ރައްޔިތުން ގާތު ސުވާލު ކުރީމު، އަޅުގަނޑު ގާތުގަ މިކަމަށް ތި އެދެނީ ކީއްވެގެންތޯ؟ އެ ރައްޔިތުން އަޅުގަނޑު ގާތުގަ ބުނި، މޮހޮއްމާއޭ، މޮހޮއްމާޔަކީ އަޅުގަނޑުމެންގެ އަތްފޯރާ ފަށުގަ ހުރި މީހެކޭ، މޮހޮއްމާޔަކީ މި އިހަވަންދޫ ދާއިރާޔަށް ނިސްބަތްވާ މީހެކޭ. މި ދާއިރާގެ ހުރި ކަންތައްތައް މޮހޮއްމާޔަށް ވަރަށް ރަނގަޅަށް އެނގޭނެ. އަޅުގަނޑު އެކަން ގަބޫލު ކުރީމު، ހަމަ ރަނގަޅު ވާހަކަފުޅެއް. އަޅުގަނޑުގެ ހިތުގައިވެސް ހާލިފް އަތޮޅަށާ، އަޅުގަނޑުގެ ރަށަށާ، އަދި މި ދާއިރާޔަށް ދިވެހި ރާއްޖެއަށް ހިދުމަތްކޮށްދިނުމުގެ މަގްސަދު އޮންނަތާ ލައްކަ ދުވަސްތަކެއް ވެއްޖެ. އެހެންކަމުން މި ލޮބުވެތި ރައްޔިތުންގެ އެދުމުގެ މަތިން އަޅުގަނޑު މިހިރީ ކުރިމަތިލާން އިރާދަކުރެއްވިޔާ ތިޔަ ލޮބުވެތި ރައްޔިތުންނާއެކު ކުރިއަށް ދިޔުމުގެ އަޒުމުގަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި މިފަހަރު އަޅުގަނޑު ސުވާލު ދަންނަވާލާނީ ޢަލީ ސިރާޖަށް. ސުވާލަކީ، މި ދާއިރާއަށް ޢަލީ ސިރާޖު ކުރިމަތިލެއްވީ ކީއްވެތޯ؟ ވަގުތަކީ 1 މިނެޓް. ވަގުތު ފެށުނީ. ކުރިއަށް ގެންދަވާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އިހަވަންދޫއަކީ އަޅުގަނޑުގެ ރަށް. އާއިލާއާ ގާތް މީހުން ވެސް ތިބީ އެރަށުގަ. ރައްޓެހިން ވެސް ތިބީ އެރަށުގަ. ހަމައެއާއެކު މޮޅަދޫއަކީ އަޅުގަނޑުގެ އާއިލާއާ ވަރަށް ޒަމާންވީ ގުޅުމެއް އޮތް ރައްޔިތެއް ދިރިއުޅޭ ރަށެއް. މާރަންދޫގައިވެސް ވަރަށް ގާތް ރައްޓެހިންތަކެއް އެބަތިބި. މި ސަބަބުތައް މިހެން ހުރުމާއެކު އެމީހުންނަށް ދިމާވާ މައްސަލަތަކުގެ ޝަކުވާ އަޅުގަނޑާ ހަމަޔަށް އާދޭ. މަސްއޫލިއްޔަތަކާ ހަވާލުވެ ތިބި މީހުން އިޚްލާޞްތެރިކަން ނެތުމުން ދިމާވާ މައްސަލަތަކާއި، ހަމަ އެއާއެކު އެމީހުންނަށް ކުރިމަތިވާ ގޮންޖެހުންތަކުގެ ވާހަކަ އަޅުގަނޑާ ހަމަޔަށް އާދޭ. އެހެން އަޅުގަނޑު މި ދާއިރާ ކުރިމަތިލީ މައިގަނޑު ސަބަބަކީ އެމީހުންގެ ޝިކާޔަތުތަކަށް ނިމުމެއް ގެނައުމަށްޓަކާ އެމީހުންގެ ވަކީލެއް ގޮތުގަ މަސައްކަތް ކުރުމުގެ މާތް ނިޔަތުގަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި މިފަހަރު އަޅުގަނޑު ސުވާލު އަމާޒުކޮށްލާނީ އަޙްމަދު ނިޒާމަށް. ސުވާލަކީ، އަޙްމަދު ނިޒާމް މި ދާއިރާއަށް ކުރިމަތިލެއްވީ ކީއްވެތޯ؟ ވަގުތަކީ 1 މިނެޓް. ވަގުތު ފެށުނީ. އާދެ، އަޅުގަނޑު ދަންނަވާނީ ތިލަދުންމަތީ އުތުރުބުރީ ރަށްތަކުގެ ތެރެއިން އިހަވަންދޫ، މާރަންދޫ، މޮޅަދޫ މި ދާއިރާއަކީ އަޅުގަނޑާ ވަރަށް ގާތް ގުޅުމެއް އޮންނަ ރައްޔިތަކު ދިރިއުޅުއްވާ ރަށްތަކެކޭ. އާދެ، އޭގެ ތެރޭގަ ވަކިން ޚާއްޞަކޮށް އިހަވަންދޫއަކީ މަސްވެރި ރަށެއް، އަދި ހަމަ އެއާއެއްކޮށް މާރަންދޫއަކީ ވެސް މަސްވެރި ރަށެއް. ދެން މޮޅަދޫ ބެލެވެނީ ދަނޑުވެރި ބިންބޮޑު ރަށެއް ގޮތުގަ. މިހާރު މި ރަށްތަކަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ރަށްތަކުގެ ރައްޔިތުންގެ އެދުމުގެ މަތިން އެ ރަށުގެ ރައްޔިތުންނަށް ގާނޫނީ ގޮތުން ވީހާ ބޮޑަކަށް އެހީތެރިވެ ދިނުމުގެ މާތް މަގްސަދުގަ އަޅުގަނޑު މި ދާއިރާ ކުރިމަތިލައިގެން މިއުޅެނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި މިފަހަރު އަޅުގަނޑު ސުވާލު ދަންނަވާލާނީ ޢަބްދުﷲ ކަމާލުއްދީނަށް. ސުވާލަކީ، މި ދާއިރާއަށް ޢަބްދުﷲ ކަމާލުއްދީނު ކުރިމަތިލެއްވީ ކީއްވެތޯ؟ ވަގުތަކީ 1 މިނެޓް. ވަގުތު ފެށުނީ. އާދެ، މި ވޭތުވެ ދިޔަތާގަ އަޅުގަނޑު ހާއަލިފު އަތޮޅު އިހަވަންދޫއަށާ މާރަންދޫއަށާ އަދި މޮޅަދޫއަށް ކުރި އެތައް ދަތުރެއްގެ ތެރެއިން އަޅުގަނޑު ފެނިގެން ދިޔައީ މި ރަށްރަށުގަ ދިރިއުޅޭ ރައްޔިތުންނަކީ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ޚިޔާލު ހުރި، އަދި އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ފުރުޞަތުތަކެއްވެސް ހުރި ބައެއްކަމަށް، ސިޔާސީ ގޮތުން ވަރަށް ހޭލުންތެރި ބައެއްކަމަށް. އެހެންވީމަ އަޅުގަނޑަށް ލިބިފަ ހުރި ތަޖުރިބާއާއެކު މި ހިސާބަށް މި ދާއިރާއަށް ޚިދުމަތްކޮށްދިނުމުގެ ފުރުޞަތުތައް ވަރަށް ގިނަ ކަމަށް އަޅުގަނޑަށް ފެންނާތީއާ އެކު އަޅުގަނޑު މި ދާއިރާއަށް ކުރިމަތިލީ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އަޅުގަނޑުގެ ދެ ދަރިންނަކީ ހާއަލިފު އަތޮޅުގެ ދެ ދަރިންނާ ކައިވެނީގެ ގޮތުން ގުޅިފަ ތިބި ބައެއް. އެހެންކަމުން އަޅުގަނޑުގެ ތިބި މި އަތޮޅަށް ނިސްބަތްވާ ދެ ކާފަ ދަރިން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު އުމުރުގެ މީހަކު އެ ދަރިންގެ ހައްގުގަ މި އަތޮޅަށް ޚިދުމަތްކޮށްދިނުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް. އެހެންވެގެން އަޅުގަނޑު މި ދާއިރާ ޚިޔާރުކުރީ، މި ދާއިރާގަ އަޅުގަނޑުގެ ވަރަށް ގާތް ރަޙްމަތްތެރި މީހުން ވެސް ތިބުމާއެކު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ، ދެން އަޅުގަނޑު ސުވާލު ދަންނަވާލާނީ އަޙްމަދު ޢަބްދުﷲ. ސުވާލަކީ، އަޙްމަދު ޢަބްދުﷲ މި ދާއިރާއަށް ކުރިމަތިލެއްވީ ކީއްވެތޯ؟ ވަގުތަކީ 1 މިނެޓް. ވަގުތު ފެށުނީ. ޝުކުރިއްޔާ. އުޖާލާ ކުރިމަގަކަށް ރައްޔިތުން ބޭނުންވާކަން އަޅުގަނޑަށް އެބަ އެނގޭ. މި ދާއިރާގެ ރައްޔިތުންނަކީ އަޅުގަނޑާ ގާތްކަން ބާއްވާ އަޅުގަނޑުގެ އަޚުންތަކެއް، އަޅުގަނޑާ އެއްކޮށް ކާބޮއެ އުޅޭ އެކު ވަގުތު ހޭދަކުރާ ބައެއް. ތައުލީމާ ގާބިލް ހުނަރުވެރި ޒުވާނުންތަކެއް ތިބި ތަނަކަށް ވީހިނދު އަޅުގަނޑު އެ ރައްޔިތުންނަށްޓަކާ ޕްރޮޕޯސަލްއެއް އެބަ އޮތް. އަޅުގަނޑުގެ ހިތުގަ އެ ރައްޔިތުންނަށްޓަކާ ކޮށްދޭނެ ގިނަ ކަންތައްތަކެއްގެ ވިސްނުން އެބަ ހުރި، އަޅުގަނޑުގެ ފިކުރު އެބަ ހުރި. އަޅުގަނޑު ބަލާލިއިރުގަ އެ ދާއިރާގަ މާލީ ފުދުންތެރިކަމެއް ނެތުމުގެ ނިކަމެތިކަން އެބަ އޮތް. ކަންތައްތަކެއް ކުރެވޭނެ މަގު ނެތުމުގެ ދަތިކަން އެބަ އޮތް. އުޖާލާ ކުރިމަގެއް ހޯދަން އެ ރައްޔިތުން ބޭނުން ވާތީ އެކަންތައްތައް ހާސިލުކޮށްދިނުމުގެ ނިޔަތް އަޅުގަނޑު އޮތީތީ އެކަންތައްތައް ކާމިޔާބުކަމާއެކު ގެންގޮސް ދިނުމަށް އަޅުގަނޑު އެ ދާއިރާ ނުކުމެ މިހިރީ. އަޅުގަނޑަކީ އެ ދާއިރާއިން ޚިދުމަތް ކުރުމަށް ސާބިތުކަމާއެކު ނުކުމެ ހުރި މީހަކަށް ވާތީ އަޅުގަނޑު އެކަން ހާސިލުކޮށްދޭނެތީވެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ، މިފަހަރު އަޅުގަނޑު މި ސުވާލު ދަންނަވާލާނީ އަޙްމަދު ފުވާދަށް. ސުވާލަކީ، އަޙްމަދު ފުވާދު މި ދާއިރާއަށް ކުރިމަތިލެއްވީ ކީއްވެތޯ؟ ވަގުތަކީ 1 މިނެޓް. ވަގުތު ފެށުނީ، ކުރިއަށް ގެންދަވާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑު މި ދާއިރާއަށް ކުރިމަތިލީ އަޅުގަނޑު ކައިރީގަ އެ ދާއިރާގެ ހިމެނިވަޑައިގަންނަވާ ކަމަށްވެގެންވާ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެދިވަޑައިގަތުމުގެ މަތިން. އަދި އަޅުގަނޑުގެ އަންހެނުންގެ ކާފަޔަކީ އިހަވަންދޫ އުފަން މީހަކަށް ވުމާ، އަޅުގަނޑު މަންމަގެ އާއިލާގެ ބައެއް ބޭފުޅުންނަކީ މާރަންދޫ މީހުން ކަމަށް ވުމާ، މި ސަބަބަށްޓަކާ އަޅުގަނޑު އެ ދާއިރާއަށް ކުރިމަތިލީ. އަދި އެ ދާއިރާއަކީ މި ކުރީގެ ސަރުކާރުން ވެސް ވަރަށް ބޮޑު އިންވެސްޓްމަންޓެއް ކޮށްގެން، ވަރަށް ބޮޑު ކަމެއް ތަރައްގީ ކުރަން ނިންމާފައި ސަރަހައްދަކަށް ވެފަ، އަދި މި ފަހަކަށް އައިސް އެކަމުގެ އެއްވެސް އަޑެއް ނީވޭތީ. އެއީ އަޅުގަނޑު ހިތުން އެ ހުރިހާ ބޭފުޅުން ސެންޑުވަންވާނެ އެ ޓްރާންސިޓް ބަނދަރު ހެދުމުގެ ކަންތައް. އެހެންވީމަ އެކަމުގެ ޚިޔާލު އަޅުގަނޑުގެ އޮތްލެއް ބޮޑުކަމުންނާއެކު އަޅުގަނޑު އެ ދާއިރާ ކުރިމަތިލީ. އަޅުގަނޑުގެ އުއްމީދަކީ އެބޭފުޅުންނަށް އުފާފާގަތި ދުވަސްތަކެއް ގެނެސްދިނުމަށްޓަކާ މަޖިލީހުގެ ވަކާލާތުކޮށް، އަދި އެތާގަ ވަޒީފާގެ ފުރުސަތެއް ވެސް ނެތް. އަދި މަސްކިރޭނެ އުސޫލުތަކެއް ވެސް ގާއިމްވެފައެއް ނެތް. އެއީ ވަރަށް މަސްވެރި ރައްޔިތުންތަކެއް ދިރިއުޅޭ ތަނެއް، އެ ފަޅުގެ ދަތިކަން އިންތިހާ ދަރަޖައިން އޮތް ތަނެއް. އެހެންވީމަ އެކަންކަމުގެ އުއްމީދު އަޅުގަނޑުގެ ކިބާގަ އޮތް. ޝުކުރިއްޔާ، ވަގުތު ހަމަވި. އަދި މިހާ ހިސާބުން ތިޔަބޭފުޅުން ބައްލަވަމުން ތިޔަ ގެންދަވާ އިހަވަންދޫ ދާއިރާ އޭ-ދޭއްގެ ދެވަނަ ބުރުގެ ފުރަތަމަ ފިޔަވަހި ނިމިގެން މިދިޔައީ. ފުރަތަމަ ސުވާލަށް ހުރިހާ ބޭފުޅުން ވެސް ޖަވާބު ދެއްވި. އާދެ، ދެން އެހެންވީމަ ދެވަނަ ބުރުގެ ދެވަނަ ސުވާލާގެން އަޅުގަނޑު ކުރިއަށްދާނަން. މި ސުވާލަށް ޖަވާބު ދެއްވުމަށް ކޮންމެ ބޭފުޅަކަށް ވެސް 2 މިނެޓު ލިބިވަޑައިގަންނަވާނެ. ގުރުއަތު ތަރުތީބުން އަޅުގަނޑު ސުވާލު ދަންނަވާލަމުން ގެންދާނަން. އެންމެ ފުރަތަމަ އަޙްމަދު ނިޒާމަށް. ސުވާލަކީ، ކުރިމަތިލެއްވި ދާއިރާގެ ރައްޔިތުންގެ ޙާލަތާ ވިންދު އަޙްމަދު ނިޒާމަށް އެނގިވަޑައިގަންނަވަނީ ކިހާ މިންވަރަކަށްތޯ؟ ވަގުތު ފެށުނީ. އާދެ، އަޅުގަނޑަށް އެ ދާއިރާގެ ރައްޔިތުންގެ ވިންދު ވަރަށް ރަނގަޅަށް އެނގޭ. އާދެ، އެ ދާއިރާގެ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވަނީ ވަޒީފާގެ ފުރުސަތުތަކަށް. އެ ދާއިރާގެ ރައްޔިތުންނަކީ ވަރަށް ޢިލްމީ ރައްޔިތަކު ދިރިއުޅޭ ދާއިރާއެއް އެއީ. އެހެންނަމަވެސް އެ ދާއިރާގެ ފެށިފައި ޕްރޮޖެކްޓްތައް، އާދެ، އަޅުގަނޑު އެ ދާއިރާ ކުރިމަތިލުމުގެ މަޤްޞަދު ތެރޭގަ ހިމެނޭ އެއްކަމެއް އެއީ ޓްރާންސްޝިޕްމަންޓް ބަނދަރު. އާދެ، މި ދާއިރާ ކުރިމަތިލަވާ ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން އެ ދާއިރާ އެ ޓްރާންސްޝިޕްމަންޓް ބަނދަރު އިތުރަށް ތަރައްގީ ކުރުމަށް އެންމެ ބޮޑު އެހީތެރިކަމެއް ފޯރުކޮށްދޭ މީހަކީ އަޅުގަނޑު ކަމަށް ވާތީ، ހުރިހާ ގޮތަކުން ވެސް އެ ދާއިރާގެ ވަޒީފާގެ ފުރުސަތުތައް އިތުރުކުރުން، އަދި އެ ދާއިރާއަށް އެހެނިހެން ވެސް ގޮތްގޮތުން ވަޒީފާގެ ފުރުސަތުތަކުގެ އިތުރަށް އެ ދާއިރާގަ އިތުރު އިންވެސްޓްތަކަށް ފުރުސަތު ދީ، މީގެ ކުރީގަ ހުވަނދޫގަ ފެށިފައިވާ ޕްރޮޖެކްޓް އެއްވެސް ވަރަކަށް ކުރިއަށް ނުގޮސް ހުއްޓިފައިވާތީ، އެކަމުގަ ސަރުކާރު ޒިންމާދާރު ކުރުވުމަށްޓަކާ މަސައްކަތްކޮށް، އެ ދާއިރާއަށް ފާގަތި މުސްތަޤްބަލެއް ހޯދައިދިނުން އެއީ އަޅުގަނޑު ދެކޭ ގޮތް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި މިފަހަރު އަޅުގަނޑު ސުވާލު ދަންނަވާލާނަން ޢަބްދުﷲ ކަމާލުއްދީނަށް. ސުވާލަކީ، ކުރިމަތިލެއްވި ދާއިރާގެ ރައްޔިތުންގެ ޙާލަތާ ވިންދު ޢަބްދުﷲ ކަމާލުއްދީނަށް އެނގިވަޑައިގަންނަވަނީ ކިހާވަރަކަށްތޯ؟ ވަގުތަކީ 2 މިނެޓް، ވަގުތު ފެށުނީ. އަޅުގަނޑު ހާއަލިފު އިހަވަންދޫގެ މިއަދު އޮތް އެންމެ ބޮޑު މައްސަލަޔަކީ ހާއަލިފު އިހަވަންދޫގެ ނަރުދަމާގެ މައްސަލަ. ބައިބޯވުމުގެ ސަބަބުން އެރަށު ނަރުދަމާގެ ހާލަތު އޮތީ ވަރަށް ދަށް ފެންވަރެއްގަ. އެހެންވީމަ، އަމިއްލަ އަތުން ގޭގޭގަ މަސައްކަތްކުރާ މީހުން ގޮސް ނަރުދަމާ ވަޅުގަނޑު ސާފުކޮށް، ފަޅުތެރޭ އުކާލާ، އަދި އޭގެ ސަބަބުން ނިކުންނަ މައްސަލަތައް އެއްދުވަހުން އަނެއްދުވަހަށް ދަނީ އިތުރުވަމުން. އަދި އޭގެ ނަތީޖާއެއް ގޮތުން ރަށުގެ ފެނުގެ މައްސަލަ ވަރަށް ބޮޑު މިހާރު. ފެން ތަޣައްޔަރުވުމުގެ ސަބަބުން ބޯފެނުގެ މައްސަލަ ވެސް ބައެއް ފަހަރު ފަހަރަށް އަންނަނީ މެދުވެރިވަމުން. އެއީ ވާރޭ ފެން ހުސްވީމަ ދެން ބޯނެ ފެނެއްވެސް އެ ރަށަކު ނުހުރޭ. ބޯފެނުގެ ދަތިކަން ވަރަށް ބޮޑުވެފަ މި އޮންނަނީ. ހަމަ އެއާއެކީގަ ރަށުގެ ފަޅު އޮތީ ވަރަށް ދަތި ހާލެއްގަ މިހާރު. ފަޅުގެ، ރަށަކީ މަސްވެރި ރަށެއް، ވަރަށް މަސްވެރި ރަށެއް. އެހެންނަމަވެސް ރަށުގަ ގެންގުޅޭ ދޯނި ފަހަރަށް ފަޅުގަ އަޅާ ބެލެހެއްޓުމަށް އޮތީ ވަރަށް ބޮޑު ދަތިކަމަކާ ކުރިމަތިވެފަ. ދެން ހާއަލިފު މާރަންދޫގަ ހުރި މައްސަލަތަކުގެ ތެރޭގަ އެރަށުގަ ބޭސް ލިބެން ނެތްކަން އެއީ ރަށުގެ ރައްޔިތުން ވަރަށް ހިތާމަ ކުރާ ކަމެއް. ހަމަ އެއާއެކީގަ މި އެ ރަށުގަ ހުކުރު މިސްކިތެއް ނޫނީ މިސްކިތެއް، ހުރި މިސްކިތް ކުޑަކަމުން ބައެއް ފަހަރު ފަހަރާ ނަމާދު ވަގުތު މިސްކިތް ފުރިގެން ބޭރުގަ ނަމާދު ކުރަން ޖެހޭ ކަން ވެސް އެ ރަށުގެ ރައްޔިތުން ވަރަށް އެކަމަށް ކަންބޮޑުވާ ކަމެއް. މި ހާއަލިފު މޮޅަދޫއަކީ ވަރަށް ބޮޑު މައްސަލައެއް ދިމާވެފައި ރަށެއް. އެއީ ރަށުގެ ބިމުގެ ބޮޑުމިނާ ރަށުގަ އުޅޭ މީހުންގެ އާބާދީ މަދުކަމާ ހުރެ ދިމާވާ މައްސަލަތަކެއް އެތަނަށް ކުރިމަތިވެފަ އޮތީ. އެ ރަށުގެ ވެރިންނާ ރައްޔިތުން ކިތަން ފަހަރަކު މަސައްކަތްކޮށްފަ އެބައޮތް އެ ރަށަށް އާބާދީ އިތުރުކުރުމަށް ފިޔަވަޅުތަކެއް އެޅުމަށް. އެހެންނަމަވެސް އެ މަސައްކަތްތައް ވަނީ ނާކާމިޔާބުވެފަ. އެހެންވީމަ އެމީހުންގެ ބައި އިތުރުކުރެވޭނެ ދުވަހަކަށް ތިބީ އުއްމީދުކޮށްކޮށް. ދެން މި ހުރިހާ ރަށެއްގަ ވެސް އާމްދަނީ ހޯދުމުގެ މައްސަލަތައް ވަރަށް ބޮޑެތި. މިހާރު ބައެއް ރަށުގަ އެބަހުރި 10 ގަނޑެތި، 14 ގަނޑެތި ބަންނަން ފަށާފަ، އެކަމަކު ފައިސާ ނެތުމުގެ ސަބަބުން މަސައްކަތް ކުރިއަށް ނުގެންދެވިފަ. އެހެންވީމަ ވަޒީފާގެ ފުރުސަތުތަކާ އާމްދަނީ އިތުރުކުރުމުގެ ފުރުސަތުތަކަށް ރައްޔިތުން ތިބީ ވަރަށް ބޮޑަށް ބަލަބަލަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި މިފަހަރު އަޅުގަނޑު ސުވާލު ދަންނަވާލާނީ އަޙްމަދު ޢަބްދުﷲއަށް. ސުވާލަކީ، ކުރިމަތިލެއްވި ދާއިރާގެ ރައްޔިތުންގެ ޙާލަތާ ވިންދު އަޙްމަދު ޢަބްދުﷲއަށް އެނގިވަޑައިގަންނަވަނީ ކިހާވަރަކަށްތޯ؟ ވަގުތަކީ 2 މިނެޓް، ވަގުތު ފެށުނީ. ޝުކުރިއްޔާ. އަޅުގަނޑު މި ދާއިރާ ކުރިމަތިލީ މި ދާއިރާގެ ރައްޔިތުންގެ ވިންދާ އިޙްސާސް ވަރަށް ރަނގަޅަށް އެނގި ހުރެ، އެ ރައްޔިތުންގެ ބޭނުންތައް ކައިރިން ދެކެ ތަޖުރިބާ ކުރެވިގެން. ވިންދު ކިރިޔާ ޖަހަނީ، އިޙްސާސްތައް ވަނީ ކޮޅުންލާފަ. ކީއްވެތޯ؟ ސަބަބަކީ ވަޒީފާގެ ފުރުސަތެއް ނެތް. ދަނޑު ހެއްދޭ މީހުންނަށް އޭތިކޮޅު ވިއްކާލެވޭނެ ގޮތެއް، ވިއްކާލެވޭނެ ގޮތެއް ހެއްދޭނެ ގޮތެއް ނެތް. އޮޑިދޯނި ފަހަރު ބައެއް މީހުންނަށް އޮޑިދޯނި ފަހަރު ބޭލޭނެ ގޮތެއް ނެތް. ފަޅުގެ ދަތިކަން އޮތީ އެހާ ހިސާބުގަ. ފަޅުގެ އަޅާފަވާ ދޯނި ފަހަރުގެ ބަނޑުފިލާ ނަގިލި ހެރި ފޫދާ މަންޒަރު ބަލަމުން ދަނީ. އޮޑިދޯނި ފަހަރު ބައެއް މީހުންނަށް ހަރުގޭގަ އޮޑިދޯނި ފަހަރު ބަހައްޓާ ވީރާނާވާ މަންޒަރު ބަލަން ޖެހިފަ އޮތީ. އަޅުގަނޑު އިހަވަންދޫއަށް ވިސްނާއިރު، އިހަވަންދޫއަކީ ރާއްޖޭގެ އުތުރު ނޫނީ ރާއްޖޭގެ ނިސްބަތުން މަސްވެރިކަމަށް އެންމެ ބޮޑު އިންވެސްޓެއް ކޮށްފަވާ އާބާދީ ދިރިއުޅޭ ރަށް. އެ އިންވެސްޓްމަންޓް ހިމާޔަތް ކުރެވޭނެ ގޮތެއް ނެތް. އެކަމުގެ ހާސްކަންމަތީ ރައްޔިތުން ތިބީ. އެހެންކަމާއެކު، އަޅުގަނޑު ދަންނަވާން ޖެހެނީ އިހަވަންދޫގަ އެކަންތައްތައް ރައްކާތެރިކަމާއެކު ގެންގުޅެވޭނެ ގޮތްތަކެއް ހަދާދޭން އަޅުގަނޑު ބޭނުންވެޔޭ. އެރަށުގަ ސިއްހީ ފަރުވާ ރަނގަޅު ކުރަން އެބަ ޖެހެޔޭ. އެރަށުގަ ރަނގަޅު ތައުލީމީ ނިޒާމެއްގެ ތެރެއިން ރައްޔިތުންނަށް މަތީ ތައުލީމު، ކުދިންނަށް މަތީ ތައުލީމު ލިބޭނެ ގޮތްތަކެއް އެބަ ރާވަން ޖެހޭ. މާރަންދޫއަށް އަޅުގަނޑު ބަލާލާއިރު، މާރަންދޫގަ ހުރީ ދުވަސްވެ ބާވެފައިވާ މިސްކިތަކަށް އަޅުގަނޑު ހަނދާނަށް އެބަ އާދޭ. ސްކޫލް ކުދިންނަށް ރަނގަޅު ފެސިލިޓީސް ނެތުމުން ހިތްދަތިކަން ދިމާވެފައިވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އެރަށުގަ ބިންގާއަޅާ ނުހެދި ހުރި އިމާރާތްތަކަށް ވާހަކަ ދައްކާކަށް އަޅުގަނޑު ނެތިން. މޮޅަދޫއަށް ބަލާލާއިރު، މޮޅަދޫއަކީ އަޅާނުލާ އެއްކައިރިއަށް އެއްލާލާފަ ފަޅު ރަށެއް. ވީރާނާކަންމަތީ ރަށެއް. އެރަށުގަ މީހުންނަށް ސިއްހީ ފަރުވާ ބޭނުންވާ ކަމެއް، ސިއްހީ ޚިދުމަތް ދޭންޖެހޭނެ ކަމެއް ދަންނަ މީހަކު މި ވޭތުވެދިޔަ ދުވަސްތަކުގަ ނެތް. ބާވެ ވީރާނާވެފަ ހުރި މިސްކިތަކަށް ނަމާދުކުރަން ދާކަން އެނގޭ މީހަކު ނެތް. ލަފާފުރުމުގެ ހާލަތު އޮތީ. ޖުމްލަކޮށް ދަންނަވާނަމަ، ދާއިރާގެ ވަޒީފާގެ ފުރުސަތު ނެތުމާ، މަތީ ތައުލީމަށް ފުރުސަތު ނެތުމާ، އިންޓަނެޓް ފަދަ ޚިދުމަތްތައް ބޭނުންކޮށްގެން ތައުލީމީ ރަނގަޅު ފުރުސަތުތައް ހޯދޭނެ ވަސީލަތްތައް ގާއިމްވެފަ ނެތުން އެއީ ހިތްދަތި އިޙްސާސްތަކެއް ރައްޔިތުން ކުރަމުންދާ ކަމެއް. މިކަންތައްތަކުގެ ހައްލެއް ހޯދާ، އެބޭފުޅުންނަށް އުޖާލާ ކުރިމަގެއް ހޯދާދެވޭނެ މީހަކަށް އެބައިމީހުން މިއަދު ވަނީ ބޭނުންވެފަ. އެ އުޖާލާ ކުރިމަގެއް ހޯދާދޭނެ މީހެއްގެ ފަހަތުގަ އެބައިމީހުން ނުކުންނަން ތިބީ ތައްޔާރަށް. އެ އުޖާލާ ކުރިމަގެއް ހޯދާ ދެވޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަމާ އިތުބާރު އަޅުގަނޑަށް ލިބިފަވާތީ އެ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން އަޅުގަނޑު ނުކުމެ މިހިރީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި މިފަހަރު އަޅުގަނޑު ސުވާލު ދަންނަވާލާނީ މުޙައްމަދު ޢަބްދުﷲ. ސުވާލަކީ، ކުރިމަތިލެއްވި ދާއިރާގެ ރައްޔިތުންގެ ޙާލަތާ ވިންދު މުޙައްމަދު ޢަބްދުﷲ އެނގިވަޑައިގަންނަވަނީ ކިހާވަރަކަށްތޯ؟ ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑަކީ ހާއަލިފު އިހަވަންދޫއަށް ހަތަރު ކަށިމަތި އުފަން މީހެއް. ހާއަލިފު އިހަވަންދޫގަ މަންމަޔަކާ ބައްޕަޔަކަށް ނިސްބަތްވެ، އެ ރަށުގަ ދިރިއުޅުމެއް ފަށައިގެން މިއަދާ ހަމަޔަށް ދިރިއުޅެމުން އަންނަ މީހަކީ. އަޅުގަނޑުގެ ދަރިން ތައުލީމު ހާސިލް ކުރަމުން ދަނީ އިހަވަންދޫގަ. އަޅުގަނޑުގެ މައިންބަފައިން ދިރިއުޅެމުން ދަނީ އިހަވަންދޫގަ. އަޅުގަނޑުގެ ރައްޓެހިން ދިރިއުޅެމުން ދަނީ އިހަވަންދޫގަ. އަޅުގަނޑުގެ އެކުވެރިން މާރަންދޫގަ. އަޅުގަނޑުގެ އެކުވެރިން މޮޅަދޫގަ. އާދެ، މިދެންނެވި ހުރިހާ ބޭފުޅުންނަށްވެސް ބޭނުންވަނީ ހަމަ އެއްކަންތައްތަކެއް. އަސާސީ ހިދުމަތްތަކުގެ ވާހަކަ، ތައުލީމީ ފެންވަރު ދަށްކަމުގެ ވާހަކަ، ބަނދަރުގެ މައްސަލަ، މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް ދައްކަމުން ދަނީ އެއް ވާހަކަތަކެއް. ކޮންމެ ރަށެއްގަވެސް ހާލަތު ހުރީ މިކަހަލަ ގޮތަކަށް. ޚުދު އަޅުގަނޑަކީ މިދާއިރާއަށް ނިސްބަތްވާ މީހަކަށް ވާހިނދު، މިތިއްބެވި އެހެން ހުރިހާ ބޭފުޅުންނަށްވުރެން ވެސް ބޮޑަށް އަޅުގަނޑަށް އެ އިޙްސާސްތައް އަޅުގަނޑުގެ ގައިގަ އެބަހުރި. އެބޭފުޅުން ބޭނުންވާ ކަންތައްތައް، އާދެ، އިހަވަންދޫ ދާއިރާގެ ކޮންމެ ރައްޔިތެއްގެ ހާލަތާ ވިންދު އަޅުގަނޑަށް އެނގެނީ. އަޅުގަނޑު އެ ފަސްގަނޑަކަށް އުފަންވެ، އެތަނުގަ އަޅުގަނޑު ދިރިއުޅެމުން ދާތީ، ޞިއްޙީ ކަންތައްތަކަށް އަޅުގަނޑު ވެސް ބޭނުންވޭ، ބަނދަރުގެ ކަންތައް އަޅުގަނޑު ވެސް ބޭނުންވޭ. ދެން މިހެން ގޮސް މިދެންނެވި ހުރިހާ ކަމަކީ އަޅުގަނޑު ވެސް، އަޅުގަނޑުގެ ރައްޓެހިން، އަޅުގަނޑުގެ މައިންބަފައިން، އަޅުގަނޑުގެ އަނބިދަރިން ވެސް ބޭނުންވާ ކަންތައްތައް ފަދައިން މި ތިން ރަށަށް ވެސް މިއަދު މިވަނީ މި ހުރިހާ ކަމެއް ބޭނުންވެފަ. އެގޮތުން އަޅުގަނޑަށް މި ތިން ރަށުގެ ހާލަތާ ވިންދު ވަރަށް ރަނގަޅަށް އެނގޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި މިފަހަރު އަޅުން ސުވާލު ދަންނަވާލާނީ އަޙްމަދު ފުއާދަށް. ސުވާލަކީ، ކުރިމަތިލެއްވި ދާއިރާގެ ރައްޔިތުންގެ ހާލަތާ ވިންދު އަޙްމަދު ފުއާދަށް އެނގިވަޑައިގަންނަވަނީ ކިހާވަރަކަށްތޯ؟ ވަގުތަކީ 2 މިނެޓް. ވަގުތު ފެށުނީ، ކުރިއަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް މި ދާއިރާގެ މި ވިންދާ އިޙްސާސް އެނގެނީ، މި ވޭތުވެދިޔަ 10 އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑު ތަފާތު އެތައް ފަހަރެއްގެ މަތީ މި ރަށަށް ޒިޔާރަތްކޮށް، ރަސްމީ ގޮތުން ހުށަހެޅިފަ ހުރި މައްސަލަތަކާ އެއްޗިހި ބެލި، އާއްމުކޮށް މީހުން ބޭނުންވާ ކަންތައްތައް އަޅުގަނޑަށް އެނގި، މި އެކަން ތަޖުރިބާ ކުރެވިފަވާތީ. އަދި މި ފަހަކަށް އައިސް އެ ރަށަށް ޒިޔާރަތް ކުރިއިރުގަ، އިހަވަންދޫގަ އެ ފަޅުގެ ދަތިކަން، ހުޅަނގު މޫސުމެއް އަތުވެއްޖިއްޔާ އެބޭފުޅުން އަބަދު ތިއްބަވަން ޖެހިވަޑައިގަންނަވަނީ ވާރޭގަޔާ އަވީގައްޔާ އަބަދުވެސް އެ ދޯނިފަހަރަށް ވާގޮތެއް ބަލަން. އެ ހުރިހާ ދޯނިފަހަރު ހުކުރު ދުވަހު އަޅައިފިއްޔަކާ ދެން ބޭރުން ފަޅުތެރޭ ވަދެވޭނެ ގޮތެއް ނެތް. އެ ފަޅުވެސް ޖެހެނީ ބަދަލު ކުރަން. މިހާރު އެ ފަޅު މަރާމާތު ކުރަން ނިންމާފަ އޮންނަތާ ޒަމާންތަކެއް ވެގެން ދިޔައީ. އަދިވެސް އެކަން ވާގޮތެއް ނުވޭ. އެކަމުގެ އަޑެއް ބަޑެއް ނެތް. އެހެންވީމަ އެއީ އެއްކަމެއް. މޮޅަދޫއަށް ބަލާއިރު މޮޅަދޫން އަބަދުވެސް މީހުން ލާފާނެ ކަމުގެ އިންތިޒާރުގަ އެބޭފުޅުން ތިއްބަވަނީ. އެ ރަށުގެ އެއްވެސް ކަމެއް ނެތީ. ކިޔަވައިދިނުމުގެ ކަންތައް އެހާ ދަތި، އަރާ ފޭބޭނެ ގޮތެއް ނެތް. ފަޅުގެ ދަތިކަން އެހާ ބޮޑު. ދެން މާރަންދޫ ބަލާއިރުވެސް މިހާރު ފަޅެއް ހެދިފަ އޮވޭ. އެހެންނަމަވެސް އެ ފަޅުގެ ބޭނުން އެމީހުންނަށް ހިފޭ ގޮތެއް ނުވޭ. އެހެންވީމަ އެ އޮތީ ވަރަށް ބޮޑަށް ރަނގަޅު ކުރަން ޖެހިފަ އޮތް ކަމެއް. ދެން މިސްކިތަށް ބަލާއިރުވެސް މިސްކިތް ހުރީ ހަމަ އެ ހާލަތުގަ. މިހާރު އިހަވަންދޫގަ ތާޅަފިލިން ބަންގި ގޮވާ އަޑު ނީވޭތާ އަޅުގަނޑު ހިތުން ދެތިން ހަތަރު މަސް ދުވަސް ވެއްޖެ. އެހެންވީމަ އެ ހާލަތު އެ އޮތީ އެހެން. އެހެން އެބޭފުޅުން ބޭނުންފުޅުވެވަޑައިގަންނަވާ ކަންތައްތައް ވަރަށް ރަނގަޅަށް އަޅުގަނޑަށް އެނގޭ. ދެން ވަޒީފާގެ ފުރުސަތެއް އެ ސަރަހައްދުގަ ނެތް. މަސް ކިރޭނެ ގޮތެއް ނެތް. އެބޭފުޅުންނަކީ މަސްވެރިކަމުގެ މައްޗަށް ބިނާވެ ކައިގެން ބޮއެގެން އުޅޭ ބައެއް. އެހެންވީމަ ވަޒީފާގެ ފުރުސަތުވެސް ނެތީ، އަދި އެ ކުދިންގެ ތައުލީމީ ކަންތައްތައް ވެސް ރަނގަޅަށް ގެންދެވޭނެ ގޮތެއް އެ ސަރަހައްދުގަ ނެތީ. އެ ސަރަހައްދުގެ ގިނަ ރަށްރަށަކީ ވަރަށް ދަތި ހާލުގަ ރައްޔިތުން ތިބި، ޚާއްޞަކޮށް މޮޅަދޫ ރައްޔިތުންނަކީ ވަރަށް ދަތި ހާލުގަ ތިބި ބައެއް. ޝުކުރިއްޔާ. އަދި މި ފަހަރު އަޅުގަނޑު ހަމަ މި ސުވާލު ދަންނަވާލާނީ އަލީ ސިރާޖަށް. ސުވާލަކީ، ކުރިމަތިލެއްވި ދާއިރާގެ ރައްޔިތުންގެ ހާލަތާ ވިންދު އަލީ ސިރާޖަށް އެނގިވަޑައިގަންނަވަނީ ކިހާ ވަރަކަށްތޯ؟ ވަގުތަކީ 2 މިނިޓް. ވަގުތު ފެށުނީ. ކުރިއަށް ގެންދަވާ. އަޅުގަނޑަކީ އެ ދާއިރާ އިހަވަންދުއަށް ނިސްބަތްވާ މީހެއް. ޖުމުލަކޮށް މި ބޭބޭފުޅުން ދެއްކެވި ވާހަކަ ތަކުރާރު ކުރާކަށް އަޅުގަނޑު ނެތި، ޖުމުލަ އެއްޗެއް އަޅުގަނޑު ދަންނަވާލާނަން. އިހަވަންދޫގެ ސަރުކާރުގެ ހުރިހާ ދާއިރާއެއްގެހެން އަޅުގަނޑާ އާއިލީ ގޮތުން ގުޅުން ހުރި މީހުންނާ ރައްޓެހިން މަސައްކަތް ކުރޭ. އެތަންތަނުގަ ހުރި މައްސަލަތައް ވަރަށް ރަނގަޅަށް އަޅުގަނޑަށް އެނގޭ. ދިރިއުޅުމަށް އެރަށުގަ ކުރާ ހުރިހާ މަސައްކަތެއްގަހެން އަޅުގަނޑުގެ އެކުވެރިންނާ ގާތް މީހުންނާ އާއިލާ މީހުން އެބަތިބި. އެމީހުން އެކަން ކުރިއަށް ގެންދިއުމަށް ހުރި ހުރަސްތަކަކީ ކޮބާކަން އަޅުގަނޑަށްވުރެ ވަކިން ބޮޑަށް އެނގޭނެ ހެން އެއްވެސް މީހަކު ހިއެއް ނުވޭ މިތަނުގަ ހުންނާނެ ހެން. ހަމައެއާއެކު މާރަންދޫގެ މައްސަލަތައް ވެސް އެބޭފުޅުން އަޅުގަނޑަށް ކިޔާދެމުން ގެންދޭ. ދިރިއުޅުމަށް ހަމަ އަލިފުން ޔާއަށް އެރަށުގެ ހުރި މައްސަލަތައް ފުނިޖެހިފަ. މޮޅަދުއަކީ އަޅުގަނޑާ އަޅުގަނޑުމެން އާއިލާއާ ޒަމާންވީ ގުޅުމެއް އޮތް ރަށެއް. މީގެ 18 އަހަރަށް ބަލާލިޔަސް އެރަށަށް ނެތް ކުރިއެރުމެއް އައިއްސައެއް. ހަމަ އޭރު އޮތް ގޮތަށް އެއޮތީ. ޖުމުލަ ގޮތެއްގަ ނަރުދަމާޔާ، ކަރަންޓާ، ފެނުގެ ޚިދުމަތް ވެސް އަޅުގަނޑުމެން ވެސް ބޭނުންވޭ. ވަޒީފާގެ ފުރުސަތު ވެސް ބޭނުންވޭ. އިހަވަންދޫ ފަޅަށް ބަލާލާއިރު އެ ފަޅެކޭ އެއްގަލަށް އަޅުގަނޑުމެން ގެންގުޅޭ ދަލެކޭ ދާދި އެއްގޮތް. އެތަން ފެންނަ ސަރުކާރެއް ނެތް އިއްޔެ ވެސް މިއަދު ވެސް. އެހެންވީމަ ހާލަތު އޮތީ ހަމަ ވަރަށް ނާޒުކު ފައްތަރެއްގަ. އަޅުގަނޑު މިކަމަށް މިއައީ ގާނޫނު ހަދާ މަޖިލީހުގެ ތެރެއިން އިހަވަންދޫ ދާއިރާގެ ހުރިހާ ރައްޔިތުންނަށް ހުރިހާ ރަށަކަށް ސަމާލުކަން ދީގެން އެމީހުންގެ އެހުރި ޝިކާޔަތްތަކަށް ހައްލެއް ހޯދޭނެ މަގު ތަނަވަސް ކޮށްދިނުމަށް ގާނޫނު ހަދާ މަޖިލީހުން. ސަރުކާރު މިކަން ކޮށްދޭނީ ސަރުކާރުގެ ސިޔާސަތުގެ ތެރެއަށް މަޖިލީސް މެދުވެރިކޮށް އެކަން ވެއްދޭތޯ ބެލުމަށްޓަކާ. އިރާދަކުރެއްވިޔާ މިކަން ކާމިޔާބު ވާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ، ތިބޭފުޅުން ބައްލަވަމުން ތި ގެންދަވަނީ އިހަވަންދޫ ދާއިރާ A02ގެ ބަހުސް. މިހާރު ނިމިގެން މިދިޔައީ މި ބަހުސްގެ ދެވަނަ ބުރު. އެހެންވީމަ ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ މި ބަހުސްގެ ތިންވަނަ ބުރާއެކީގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ވަތަނިއްޔާ ޕޯސްޓްޕެއިޑްގެ ހިލޭ އެއާޓައިމް މެދުވެރިކޮށް އަނެއް އޮޕަރޭޓަރަށް ހިލޭ ގުޅާލައްވާ. ހިލޭ އެއާޓައިމް މެދުވެރިކޮށް ރާއްޖޭން ބޭރަށް ހިލޭ ގުޅާލައްވާ. ވަތަނިއްޔާ ޕޯސްޓްޕެއިޑް ނަންގަވާ. އިނާމެއްގެ ގޮތުގަ ޓޫ ކިއުޓްގެ ރަނާ ޖަވާހިރުގެ ގަހަނާ ސެޓެއް ހޯއްދަވާ. މާޗް 20ން ޖޫން 20އާ ދެމެދު ވަތަނިއްޔާ ޕޯސްޓްޕެއިޑް ނަންގަވާ. އަދި އަންނަ 4 މަހުގެ ބިލް ބަރާބަރަށް ދައްކަވާ. ބަހުސް ބޭއްވުމަކީ ވަރަށް ރަނގަޅު ކަމެއް އަސްލު. އެމީހުންގެ ފެންވަރު އަހަރުމެންނަށް އިނގޭ އެ ބަހުސް ބަލާލުމުން ވަރަށް ރަނގަޅަށް. އެ ބޭފުޅުންނަށް ވެސް ކޮންމެސް ވަރަކަށް އެނގި ވަޑައިގަންނަވަން ޖެހިލައްވާނެ ކަންނޭނގެ. މި ތިމަންނާ މިއުޅެނީ ރާއްޖެ ތަމްސީލު ނުވަތަ ރައްޔިތެއްގެ ތަމްސީލު ކުރުމަށްޓަކާ އެތަނަށް ނުކުމެވަޑައިގެންކަން. އެހެންވީމާ، ތިމާގެ ކޮންމެސް ވަރެއްގެ ފެންވަރެއް ވެސް ހުންނަން ޖެހޭނެކަން. އެހެންވީމާ، އާންމު ރައްޔިތުންނަށް އެބޭފުޅުންގެ ފެންވަރު އެބޭފުޅުން އަމިއްލައަށް ހާމަކޮށްދިނުމަކީ އަޅުގަނޑު ހިތުން އެއީ ވަރަށް ރަނގަޅު ކަމެއް. ރައްޔިތުންގެ މަޖިލީހުގެ ދާއިރާތަކުގެ ބަހުސް 2009. ދާއިރާތަކުގެ ބަހުސްގެ 47 ވަނަ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ހެޔޮއެދުންތައް ދަންނަވާލަން. ހަމައެހެންމެ ރޭޑިއޯއިން މި ޕްރޮގްރާމް އަޑުއައްސަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް ހެޔޮއެދުންތައް ދަންނަވާލަން. އާދެ، މި ޕްރޮގްރާމް އަޅުގަނޑުމެން ޚާއްޞަކޮށްލާ މިވަނީ އިހަވަންދޫ ދާއިރާ A02އަކަށް. އާދެ، މިހާރު މި ބަހުސްގެ ތިންވަނަ ބުރު، ބަހުސްގެ ތިންވަނަ ބުރުގަ ކޮންމެ ބޭފުޅަކަށް ވެސް އަޅުގަނޑު ދަންނަވާލާނީ އެއް ސުވާލު. މި ސުވާލަށް ޖަވާބު ދެއްވުމަށް ކޮންމެ ބޭފުޅަކަށް 2 މިނިޓުގެ ވަގުތު އަރުވާނަން. ގުރުއަތު ތަރުތީބުން މިފަހަރު އެންމެ ފުރަތަމަ އަޅުގަނޑު ފުރުސަތު އަރުވާނީ އަޙްމަދު ފުވާދަށް. އާދެ، ސުވާލު ދަންނަވާލާނަން. ޤާނޫނު ހަދާ މަޖިލީހުން މި ދާއިރާއަށް އަޙްމަދު ފުވާދަށް ކޮށްދެއްވޭނީ ކޮން ކަމެއްތޯ؟ ވަގުތަކީ 2 މިނިޓް. ވަގުތު ފެށުނީ. ކުރިއަށް ގެންދަވާ. އާދެ، އަޅުގަނޑަށް ގާނޫނު ހަދާ މަޖިލީހުން އެ ދާއިރާ ކޮށްދެވޭނެ ކަމަކީ، ގާނޫނު ހަދާ މަޖިލީހުގެ ތެރޭގަ އޮންނަ އެކި ކޮމިޓީތަކުގަ ބައިވެރިވެގެން، އެ ކޮމިޓީތަކުގެ ބޭފުޅުންނާ އެކީގަ މަޝްވަރާކޮށް ހަދާގެން އެ ދާއިރާއަކަށް އެންމެ ބޭނުންވާ ކަންތައްތައް ބަލާ ދިރާސާ ކުރުމަށްފަހު، މަޖިލީހަށް އެކަމަކާ ބެހޭ ބިލު ހުށަހަޅާގެން އެ ބޭފުޅުންގެ ކަންތައްތައް ކުރިއަށް އަޅުގަނޑު ގެންދާނީ. އަދި އަޅުގަނޑު އެ މަޖިލީހުގަ ހިމެނޭ ދުވަހަކުން އިހަވަންދޫ، މާރަންދޫ، މޮޅަދޫގަ މި އަޅުގަނޑަށް މައުލޫމާތު ފޯރުކޮށްދެވޭނެ ގޮތަށް އިންޓަނެޓް މެދުވެރިކޮށް އަޅުގަނޑުގެ އޮފީހެއް ވެސް އެތަންތާ ގާއިމް ކުރާނަން. އަދި އެބޭފުޅުންނާ އަޅުގަނޑާ ސީދާ ކޮންމެ ދުވަހަކުވެސް ވާހަކަ ދެއްކޭނެ އިންތިޒާމެއް އަޅުގަނޑު ގާއިމް ކުރާނަން. އެ އުސޫލުގެ މަތިން އަޅުގަނޑު އިރާދަފުޅު ކުރެއްވިއްޔާ ގާނޫނު ހަދާ މަޖިލީހުގަ އެއިރަކު އެ ގޮތަކަށް އަޅުގަނޑަކީ މިނިވަން ކެންޑިޑޭޓެއް. އެހެންވީމަ ވަކި އަތަކަށް ބަރޯސާ ނުވެ ހުރެ މިނިވަންކަމާއެކު ވާހަކަ ދައްކާ، އޭރެއްގެ ސަރުކާރު ޒިންމާދާރު ކުރުވާ އެކަމަކާ މެދު އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އަދި އޭގެ އިތުރުން ސަރުކާރުގެ ކެބިނެޓުގެ ހިމެނިވަޑައިގަންނަވާ މިނިސްޓަރަކާ ގުޅުން ހުރި ދާއިރާއެއްވިއްޔާ، އެ މިނިސްޓަރަކު މަޖިލީހަށް ހާޒިރުކޮށް، އެ ބޭފުޅަކާ ސުވާލުކޮށް، އެކަމެއް ވަރަށް އަވަހަށް ކުރެވޭތޯ އަޅުގަނޑު އެ މަޖިލީހުގަ ގަދައަޑުން ގޮވާ މަސައްކަތް ކުރާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ، ދެން އަޅުގަނޑު ސުވާލު ދަންނަވާލާނީ އަޙްމަދު ޢަބްދުﷲ. ސުވާލަކީ، ޤާނޫނު ހަދާ މަޖިލީހުން މި ދާއިރާ އަޙްމަދު ޢަބްދުﷲ ކޮށްދެއްވޭނީ ކޮން ކަމެއްތޯ؟ ވަގުތަކީ 2 މިނެޓް، ވަގުތު ފެށުނީ. ޝުކުރިއްޔާ. އަޅުގަނޑު މޮޅަދޫ، މާރަންދޫ، އިހަވަންދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، މިއަދު ދިވެހިރާއްޖެ ވަނީ އާ މާލިމީގެ ކެޔޮޅުކަމުގަ އާ މިސްރާބަކަށް ބާރު ސްޕީޑުގަ މިސްރާބު ޖަހާފައި. ގާނޫނު އަސާސީގަ ރައްޔިތުންނަށް އަސާސީ ހައްގުތަކާ މިނިވަންކަން ވަރަށް ފުޅާ ދާއިރާއެއްގަ ލިބިދީފައި ވޭ. އެހެންނަމަވެސް، އެ ހައްގުތައް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ރައްޔިތުންނަށް ލިބިދެވެން އަންނަނީ ގާނޫނު އަލީގަ ކަމަށް ވާތީ، ގާނޫނުތަކެއް އެއާ ގުޅޭ ހެދިގެން ކަމަށް ވާތީ، އަޅުގަނޑު މިހިރީ ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ އަޑު އަހާ އެކަންތައްތައް ކޮށްދިނުމަށްޓަކާ ނުކުމެޔޭ. އެކަންތައްތައް ކުރެވޭނީ މާޒީގަވެސް އެކަންތައްތައް ކޮށް، އަދި މިއަދުވެސް އެކަން ކުރަމުންދާ މީހަކަށް ކަމުގަ ބައްލަވާ އަޅުގަނޑާ އެކު މަސައްކަތް ކުރަން ނުކުމެވަޑައިގެން ދެއްވާށޭ. ރައްޔިތުންނަށް ފަހިވާނެ ގާނޫނަކަށް ބާރު އެޅުމާ، ރައްޔިތުންނާ ދެކޮޅަށް ނޫނީ ރައްޔިތުންނަށް ގެއްލުމެއް ލިބިދާނެ ކޮންމެ ގާނޫނަކަށް ހަރުއަޑުން ދެކޮޅަށް ވަކާލާތު ކުރުމަކީ އެއީ އަޅުގަނޑުގެ އުއްމީދު، އަޅުގަނޑުގެ އަމާޒު. ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މިއަދު މިވަނީ ދަނޑުވެރިކަމުގެ ސިނާއަތު ފުޅާކުރުމަށްޓަކާ، ދަނޑުވެރިކަމުގެ އިންވެސްޓްމަންޓު ހަރުދަނާކޮށް، އެ އިންވެސްޓްމަންޓަށް ގާނޫނީ ހިމާޔަތްކަން ލިބޭނެ ގާނޫނުތަކަކަށް ބޭނުންވެފަ. އެކަންތައްތައް ކުރުމަށްޓަކާ އަޅުގަނޑު ދާއިރާގަ ތިބީ މަސްވެރިންނާ ދަނޑުވެރިން ކަމަށް ވާތީ އަޅުގަނޑު ހަރުއަޑުން އެކަމަށް ވަކާލާތުކޮށް، މަޖިލީހާ މަޖިލީހުން ބޭރުގަ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކޮށްދޭނެ ކަމަށް ޔަގީންކަން އަރުވަން. ހަމަ އެއާއެކު އަޅުގަނޑު ދާއިރާގަ ތިބި މަސްވެރިންނަށް ދަންނަވާލަން ބޭނުންވަނީ، އެ މަސްވެރިންނަށް ކަނޑުގެ ސަރަހައްދުން ލިބެންޖެހޭ އެންމެ ފުރިހަމަ ފައިދާ ހެޔޮ ގޮތުގަ ލިބިދޭނެ ގޮތަކަށް މަސްވެރި އާއިލާތަކަށާ އޮޑިވެރި އާއިލާތަކަށް ފުރިހަމަޔަށް އަޅުގަނޑު އަޑު އުފުލާ ގާނޫނު ހަދާ މަޖިލީހުގެ ތެރޭ މަސައްކަތް ކޮށްދޭނަމޭ. އަޅުގަނޑު ބަލާލިއިރު، ރަހުނާ ބެހޭ ގާނޫނު އޮތީ މިވަގުތަށް އެންމެ ކަމުދާ ގޮތަށް ނޫން ކަމަށް ވާތީ، ރަހުނާ ބެހޭ ގާނޫނު އަލުން މުރާޖާ ކުރުމަށް އަޑު އުފުލާ، އެކަމާ ގުޅޭ ހުރިހާ މަސައްކަތެއް ކޮށްދިނުމަށް އަޅުގަނޑު މިހިރީ ސާބިތުކަމާއެކު ނުކުމެ ކަމުގަ ދަންނަވާލަން ބޭނުން. ދިވެހިރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލާނީ، ގާނޫނު ހަދާ މަޖިލީހުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފާށޭ. އަދި ޚާއްޞަކޮށް އަޅުގަނޑު ދާއިރާގެ ބޭފުޅުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މިކަން ސާބިތުކަމާއެކު މިކަން ކޮށްދީފައިވާ މީހަކަށް އިތުބާރުކޮށް އަޅުގަނޑަށް އެ ފުރުސަތު ދެއްވާށޭ. އަޅުގަނޑު މިހިރީ ސާބިތުކަމާއެކު މި ގާނޫނުގެ ތެރެއިން ވެސް އުޖާލާ ކުރިމަގެއް ހޯދާދޭން ކެރިގެން މަސައްކަތް ކުރާށޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ، މިފަހަރު އަޅުގަނޑު ސުވާލު ދަންނަވާލާނީ ޢަބްދުﷲ ކަމާލުއްދީނަށް. ސުވާލަކީ، ޤާނޫނު ހަދާ މަޖިލީހުން މި ދާއިރާ ޢަބްދުﷲ ކަމާލުއްދީނަށް ކޮށްދެއްވޭނީ ކޮން ކަމެއްތޯ؟ ވަގުތަކީ 2 މިނިޓް، ވަގުތު ފެށުނީ. ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު ދެން އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭނީ، ދިވެހި ދައުލަތު ބަޖެޓް ހެދެމުން ދާއިރު، މި ދާއިރާގެ ތަރައްގީއަށް ބޭނުންވާ ފައިސާ އެ ބަޖެޓު ކަނޑައެޅުމަށް. އަޅުގަނޑު ވަރަށް ބޮޑަށް ވަކާލާތު ކޮށްދޭނަން، ސަރުކާރުގެ ކަމާބެހޭ ދާއިރާތަކަށް ވާހަކަ ދައްކާދޭނަން، މި ދާއިރާގެ ކުރިއެރުމަށް ތަރައްގީއަށް ބޭނުންވާ ފައިސާ އެ ބަޖެޓު ކަނޑައެޅުމަށް. އޭގެ އިތުރުން އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނަން، މިހާރު ހުރި، ޚާއްޞަ ގޮތެއްގަ އިޤްތިޞާދީ ގާނޫނުތައް، އިޤްތިޞާދީ ނުވަތަ ރާއްޖޭގެ ވިޔަފާރިއާ ގުޅޭ ގާނޫނުތައް ރަނގަޅުކޮށްދިނުމަށް އަޅުގަނޑު ވަރަށް ބޮޑު މަސައްކަތް ކޮށްދިނުން އިޞްލާޙުކޮށް ފުރިހަމަ ކުރުމަށް. އޭގެ ތެރޭގަ އަޅުގަނޑު ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭން ބޭނުންވޭ، ފަހަށް ރައްކާކުރުމަށް ނިޒާމެއް އެކަށައެޅުމާ، އަދި އިންވެސްޓްމަންޓްތަކަށް މިހާރުވެސް ބަނދެފަ ހުރި އިންވެސްޓްމަންޓް، ފަށާފަ ހުރި އިންވެސްޓްމަންޓްތަކަށް އިތުރު ފައިސާ ލިބޭނެ ގޮތްގޮތާ، ހަމަ އެގޮތުން، މި އަޅުގަނޑު ހަމަ މި ދޭތެރެއިން އެރަށަށް ގޮސްއިރު ވަރަށް ހިތާމަކުރި މަންޒަރެއް. ކޮންމެ ހޮނިހިރު ދުވަހަކު ރައްޔިތުން ނިކުމެ މި ބޭސްފަރުވާ ހޯދަން ކުޅުދުއްފުއްޓަށް ނުވަތަ ދިއްދުއަށް ދިޔުމަށް އެ ތިބޭ މަންޒަރު އެއީ އަޅުގަނޑު ހޭނެ އަޅުގަނޑުމެން ވަރަށް ބޮޑު ސަމާލުކަން ދެވޭ ވީހާ އަވަހަކަށް އެ މައްސަލަ ހައްލުކުރަން ޖެހޭ މައްސަލައެއް އެއީ. މި އަޅުގަނޑު ސަމާލުކަން ދޭން ޖެހޭ އިތުރު ގާނޫނުތަކުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ވަޒީފާ ގާނޫނު، ވަޒީފާ އަދާކުރާ މީހުންނާ މަސައްކަތް ކުރާ މީހުންގެ ހައްގުތައް ރައްކާތެރިކޮށްދިނުމަށް އަދި ރަށްފުށުގެ ވިޔަފާރި ކުރެވުމަށްޓަކާ ކުދި ވިޔަފާރިތަކާ އަދި މެދުމިންވަރުގެ ވިޔަފާރިތަކަށް އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ ގާނޫނުތަކާ، ކޯޕަރޭޓިވް އުސޫލުން މަސައްކަތް ހިންގާގެން ރަށަށް ފައިދާ ހޯދޭނެ ގާނޫނުތަކާ، މި ގާނޫނުތައް އިޤްތިޞާދީ ދާއިރާ ގާނޫނުތައް އިޞްލާޙުކޮށް ފުރިހަމަ ކުރުމަށް އަޅުގަނޑު ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ، މިފަހަރު އަޅުގަނޑު ސުވާލު ދަންނަވާލާނީ އަޙްމަދު ނިޒާމަށް. ސުވާލަކީ، ޤާނޫނު ހަދާ މަޖިލީހުން މި ދާއިރާ އަޙްމަދު ނިޒާމަށް ކޮށްދެއްވޭނީ ކޮން ކަމެއްތޯ؟ ވަގުތަކީ 2 މިނިޓް، ވަގުތު ފެށުނީ. ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ. އަޅުގަނޑު ދަންނަވާނީ ރާއްޖޭގެ ކަންތައްތައް މިހާރު މިދަނީ އަޅުގަނޑުމެން ކަންބޮޑުވާހާ ގޯސްކޮށްނެއް. އާދެ، އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން މީ ކުރީގަ ކިޔަމުން އައީ އެހެން ލަވައެކޭ. ލޮނުޒިޔާރަތްކޮޅުގަ އޮންނަ ތިންބާރު ވަހިކުރާ ސަރަހައްދު ކިޔާ ސަރަހައްދެއް އޮވޭ. އެ ސަރަހައްދަށް އަޅުގަނޑުމެން އެންމެން އެއްވަމުން މި ކިޔަނީ އެއްގޮތަކަށް ވެސް ތިންބާރު އެއްކޮށް އޮވެގެންނެއް ނުވާނެ މީތި ވަކިކޮށްދެއްވާށޭ. އެހެންނަމަވެސް ފަހަކަށް އައިސް ވަކި އެމްޑީޕީ ނުވަތަ އިއްތިހާދަށް ވެރިކަން ލިބިވަޑައި